บรรยากาศค่ำๆ ครึมๆ คือเก่าค่ะพี่น้อง ฝนตกค่ะพี่น้อง ฝนตกคือเยี่ยวมดแดง ตกหน่อยโพด จังผู้ใดผู้จัก ตกเต็ม ก็หน้าต่าง ปักนี่ สวัสดีค่ะ สาวอุดรจ้า มาพบมาพ้อกันกับบรรยากาศยามค่ำค่ะพี่น้อง สาวอุดรเลิกงานมาค่ะพี่น้อง โอ้ย เมื่อยคักค่ะ เมื่อยคัก สาวอุดรได้อิหยังล่ะ ได้ข้าวปุ้นซาวน้ำปลาร้าค่ะพี่น้องค่ะ โอ้ย อยากค่ะ ได้ผักขามาจากร้านไทย พี่น้องค่ะ สาวอุดรก็จวดโลดจ้ะ ตั้งกล้องซะสิได้พี่น้อง เบิ่งผักขางามๆ ผักขา ผักขา ถ่ายรูปกับผักขา จวดค่ะ คือเก่าค่ะพี่น้อง แก้เมื่อย แซ่บ มาเด้อพี่น้องเอ้ย หยุม เอา เพิ่นลืมอันแคบหมู ตายแล้ว เอาออกมาอย่างดี ลืม มาเด้อพี่น้อง คำใหญ่ๆ นำข่อย ข้าวปุ้นซาวใส่หมูยอเส้นพี่ แซ่บ แซ่บหลาย หมูยอเส้น ผักก็มีโหระพา ผักแพว ผักบุ้ง ชีหอม แซ่บจ้ะ มาเลยจ้ะ บรรยากาศค่ำๆ ครึมๆ คือเก่าค่ะพี่น้อง ฝนตกค่ะพี่น้อง ฝนตกคือเยี่ยวมดแดง ตกหน่อยโพด แซ่บ จังผู้ใดผู้จัก ตกเต็ม ก็หน้าต่าง ปักนี่ ครับ เลิกงานมาหิวเนี่ย มื้อนี้โรงแรมที่ทำงานบ่เฮ็ดกับข้าว กำลังงง พนักงานล่ะบ่มีหยังกิน หั่นถั่วใส่ด้วย ถั่วฝักยาว ครับ ครับ แซ่บนะ เหลือเส้น เส้นซีอิ๊วก่อนค่ะ ครับ ปรับกล่อง ขาวโพด ลืมถ่ายรูป น่ารัก กบๆ เดี๋ยวเอาแคบหมูบ่ ไปเอาแคบหมูก่อนนะ แป๊บนึงเด้อ ค่ำนี้ไปเอาแคบหมูก่อน ลืม คำใหญ่สะใจโลด แซ่บ บ่เบื่อครับผม เลยเบื่อไปหาหมอจ้ะ บ่ มาแล้วค่ะ แล้วแคบหมูมา เฮ้ย ฝ่ายมันขึ้นกับกากหมูค่ะ มันแคบหมู กากหมู กากหมู แคบหมูมันจะบ่มีเนื้อจักหน่อยเนาะ มันกัดแซ่บเข้ากัน กากหมู ลืมผักชีหอม ผักมัก ผักบุ้ง เอาแล้วผักขาล่ะ คนถามว่า บ่แก่บ่ติ บ่แก่เด้อจ้ะ เจ้าเดือนเอาแก่ๆ ออกแล้ว ผักขาเขาเจ้ามันงามค่ะ หม่องก้านมันก็อ่อนนะจ้ะ กินได้ก็กินได้อยู่จ้ะ ก็ยำได้อยู่จ้ะ มันผักแพว ผักหลายๆ งานกับหลานเด้อ พากันไปเที่ยวจ้ะ อากาศมันเริ่มเย็นแล้วจ้ะ ฝนตก บ่ฮ้อนปานใดดอก พากันไปไสวะ ย่ากับหลาน ครับ เป็นคนบ่ค่อยกินมักผักลวกเลยค่ะ มากินสดๆ นั่งก่อน มาใส่ มาใส่ค่ะ ครับ บ่เคยเบื่อหรอกเด้อข้าวปุ้น เคยเบื่อไปหาหมอคือว่าจ้ะ อีหลีจ้ะ มันแซ่บเนาะ คำนี้ไปแล้ว โดนแล้วคลิปค่ะ เอาล่ะพี่น้องจ๋า ป๊าด จะแม่นแซ่บคักแซ่บแน่พี่น้องเอ้ย แซ่บเกลี้ยงถาดม้อยลอย เอาล่ะพี่น้อง มาคลิปนี้ของสาวเดือน สาวเดือนก็ฝากกดไลค์กดแชร์ทางยูทูบและแฟนเพจนะจ๊ะ สาวเดือนก็ขอบคุณทุกคนเนาะ เข้ามาสนับสนุนเป็นกำลังใจให้จ้ะ พ้อกันคลิปหน้าค่ะ อยู่ดีมีแฮงมีความสุขกันสู่ผู้สู่คนค่ะ สวัสดีค่ะ